พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้น เป๋นสถานีวิทยุของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง แล้วมันก็จะได้อยู่ตวยกั๋นไปเมินๆ นะ ฟังเสียงชัดเจน ตางสถานีก็ได้พยายามหาธรรมะรายก๋านดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น 24 ชั่วโมง แล้วก็ผู้ดำเนินรายก๋านก็พยายามนำเอาสิ่งตี้มีสาระประโยชน์ มาเล่ามาอู้สู่ปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น อากาศเปลี่ยน ปี้น้องต้านผู้ฟัง เข้าสู่ฤดูฝน มันเปลี่ยนไปหลายอย่าง มันบ่เหมือนแต่ก่อน ในสมัยก่อนนั้น ถ้าเป๋นฤดูฝน ฝนจะตกแต๊ลอ จะตก ค่ำๆ มาก็ตกละ แจ้งมาก็ตกละ อันนี้มันมืดบ่ดาย มืดเหมือนกับฟ้าจะล่ม กำเดียวหายแซบเลยอะ แต่ตกมาหน้อยเดียว โอ้ ปะกอมันยังตก มันฮ้อนนะ สถานการณ์ของโลกเฮาเนี่ยมันเปลี่ยนไปนะ ปี้น้องต้านผู้ฟัง ธรรมชาติมันเปลี่ยน เปลี่ยนไป ถ้าฮ้อนก็จะฮ้อนนัก ฮ้อนกว่าปกติ อากาศมันเปลี่ยนไป จิตใจ๋ของคนเฮาก็เปลี่ยนไปตวย ปี้น้องต้านผู้ฟัง เปลี่ยนไป เพราะฉะนั้นเฮาก็ต้องปรับตั๋วตวยอะ และในช่วงเนี้ย ฝนมันตกพ่อง บ่ตกพ่อง มันทำหื้อยุงอะ ปี้น้องต้านผู้ฟัง ยุงหลายนัก พลบค่ำ หรือว่าในช่วงภาคกลางวัน ถ้าเฮาได้เข้าไปในโคในเหล้าเนาะ มันจะมียุงนัก จะไปหื้อมันได้ขบได้กัดเน่อ ปี้น้องต้านผู้ฟัง จะเป๋นโรคไข้เลือดออก ก็หื้อระมัดระวัง ดูแลตั๋วใผตั๋วมัน ก็ต้องขอกราบขอบพระคุณต๋ามหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง แถมสถานีนึ่ง ก็จะได้นำเอาสาระสะปะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง เป๋นเวลา 1 ชั่วโมง ตั้งแต่เวลาเนี้ยเป๋นต้นไป ปี้น้องต้านผู้ฟัง ทีแรกว่าวันนี้อาจจะบ่ได้มาปะปี้น้องต้านผู้ฟังละ หันว่าตางสถานีหลายๆ สถานีเปิ้นมีก๋านถ่ายทอด เปิ้นเคลื่อนสถานีหรือว่าเคลื่อนกองทัพธรรมไปวัดนั้นวัดนี้ นึกว่า เอ๊ะ ถ้าบ่ได้จัดรายก๋านแล้ววันนี้ เมื่อวันอาทิตย์ตี้ผ่านมาก็บ่ได้มาเข้ารายก๋านปบปะปี้น้องต้านผู้ฟังสักกำ เนื่องจากว่าติดภารกิจ ได้ไปอบรมตี้กองร้อยอาสารักษาดินแดน จังหวัดเจียงใหม่ หนองฮ่อ โดยได้ฮับเกียรติจากตางอำเภอเมืองเจียงใหม่ ได้นิมนต์พระอาจารย์ชัย กันตาวิโร เจ้าอาวาสวัดร่องอ้อ แล้วก็ได้เรียนเจิญป้อหลวง ในฐานะตี้เป๋นประธานเครือข่ายกองทุนแม่คำรินจังหวัดเจียงใหม่ ไปหื้อความฮู้แก่ผู้ตี้เข้าอบรม เพื่อพัฒนาส่งเสริมอาชีพ คืนคนดีสู่สังคมในวันนั้น ปิ๊กมาเลยบ่ตันจัดรายก๋านสักกำ แล้วก็ลืมบอกต้านผู้อำนวยก๋านไป โอ้ ปอบ่ายโมงป๋ายแล้ว กึ๊ดใจ๋ได้ โอ้ จะได้เข้ารายก๋านแล้วก็ลืมบอก ก็ต้องขอสุมาอภัย เมื่ออาทิตย์ตี้แล้วนี่บ่ได้มาปบปะนะ วันนี้ก็กึ๊ดว่าสถานีน่าจะมีก๋านถ่ายทอด ถ้าจะบ่ได้ปะปี้น้องต้านผู้ฟังละ ปอดีก็เปิ้นก็หื้อเข้ารายก๋านต๋ามปกติ แล้วก็กิจกรรมปี้น้องต้านผู้ฟัง ในวันตี้ 26 ต๋ามด้วยมติตี้ประชุมสมัชชาสหประชาชาติ เมื่อเดือนธันวาคม 2530 เปิ้นก๋ำหนดหื้อวันตี้ 26 มิถุนายนของทุกปี๋ เป๋นวันต่อต้านยาเสพติดโลกของประเทศไทย ซึ่งได้ยึดถือปฏิบัติกั๋นมาเป๋นเวลาหลายปี๋แล้วนะ แล้วก็ตางจังหวัดเจียงใหม่ก็ได้จัดขึ้น จัดงานวันต่อต้านยาเสพติดโลกประจ๋ำปี๋ 2566 ในวันจันทร์ตี้ 26 มิถุนายน 2566 ปี๋นี้จัดตี้โรงเรียนบ้านศาลา อ๋อ โรงเรียนบ้านศาลา อำเภอแม่ริม จังหวัดเจียงใหม่นะ บ้านศาลา อำเภอแม่ริม ก็คงจะข้างๆ วัดโสภณารามเนาะ ป้อหลวงก็ได้ฮับหนังสือเจิญไปร่วม โดยท่านนิรันดร์ ท่านนิรัตน์ พงษ์สิทธิถาวร ผู้ว่าราชการจังหวัด จะหื้อเกียรติเดินทางไปเป๋นประธานในพิธี โดยจะเริ่มตั้งแต่เวลา 8 โมงนะ เป๋นต้นไป ไปจนเถิง 10 โมงเกิ่งปู้นน่ะ ปี้น้องต้านผู้ฟัง ในวันจันทร์เนี่ย ก็เข้าใจ๋ว่าต้าศาลาน่าจะเป๋นตังดอนจั่นเนาะ บ่ใจ้ นี่เป๋นต้าศาลาแม่ริม ก็กิจกรรมมันก็มีตลอดแหละ ปี้น้องต้านผู้ฟัง โดยเฉพาะเดือนมิถุนายน 2566 นี่ บ่ว่างสักวันน่ะ ปี้น้องต้านผู้ฟัง ติดๆ กั๋นน่ะ บ่ว่างสักวัน ไปจ๋นเถิงกรกฎาวันตี้ 6 ปู้น และในช่วงเดือนเมษา ช่วงเดือนสิงหาคม ในช่วงเดือนสิงหาคมปี๋เนี้ย ปี้น้องต้านผู้ฟัง วันตี้ 1 สิงหาคมเป๋นวันเข้าพรรษานะ ของปี้น้องศรัทธาจาวบ้าน ศรัทธาตายกตายิกา ไปทำบุญตักบาตรกั๋น แล้วก็วันตี้ 2 เป๋นวันเข้าพรรษาพระเณรนะ แล้วก็ในก๋านพรรษาปี๋นี้ ตั้งใจ๋ว่าจะไปทำบุญเก้าวัด รอบนอกชนบท จะไปหื้อก๋ำลังใจ๋คนเฒ่าคนแก่ อุบาสกอุบาสิกา ป้อแม่ ป้อน้อยป้อหนาน ป้ออาจ๋ารย์แก่วัด พระเถระครูบาอาจ๋ารย์ตี้อยู่วัดนั้นๆ ต๋อนนี้ก่ำลังสำรวจอยู่ว่าจะไปวัดไหน ก็จะมีสื่อไปตวย วัดนั้นก็บ่ต้องได้เตรียมหยังสักอย่าง เพียงแต่เตรียมประวัติของวัดนั้นน่ะ วัดเนี่ยตั้งมากี่ปี๋ อยู่หมู่บ้านอะหยัง ตำบลอะหยังนี่เนาะ มีพระเณรกี่รูป มีคนมาฟังเตสน์ฟังธรรมนักก่อจะใดนะ ปี้น้องต้านผู้ฟัง แล้วก็จะไปเก้าวัด ต๋อนนี้ก่ำลังประสานหาอยู่ว่าจะไปวัดไหนดี เฮาบ่จ๋ำกัดว่าจะอยู่ในพื้นที่ไหน อยู่ในพื้นที่ตี้ไหนก็ไป วัดนั้นก็บ่ต้องเตรียมหยังนะ บ่ต้องก๋านต้อนรับหยังสักอย่าง เฮาจะไปแอ่วหา ก็ไปกั๋นบ่หลายคน ปี้น้องต้านผู้ฟัง แล้วหลังจากกิจกรรมเข้าพรรษาเสร็จเรียบร้อยในปี๋นี้ ปี๋ 2566 นี้ ตั้งแต่วันตี้ 15 เถิงวันตี้ 20 เนาะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็ถ้าจะมีกรุงเทพฯ จะมีกรุงเทพฯ เนื่องจากจะได้นำเอาคณะหมู่บ้านเครือข่ายกองทุนแม่ของแผ่นดิน และหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน แปดจังหวัดภาคเหนือ ปี๋นี้จะไปเข้าเฝ้าพระราชทาน รับเงินขวัญถุงกองทุนแม่ของแผ่นดิน โดยแปดจังหวัดภาคเหนือ ผู้ว่าราชการทุกจังหวัด และก็ตั๋วแทนผู้ประสานงานเครือข่ายหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน หรือว่าหมู่บ้านกองทุนแม่ของแผ่นดิน ก็จะติดต๋ามไปตวย ก็น่าจะประมาณ 700-800 กว่าคนนะ ปี้น้องต้านผู้ฟัง ก็จะเดินทางตั้งแต่วันตี้ 15 กลับเถิงบ้านเฮาวันตี้ 20 ก็แสดงนะว่าในวันเสาร์ตี้ 19 วันตี้ 20 นี่บ่แน่ใจ๋ว่าจะจัดรายก๋านตันก่อ แต่วันพฤหัสนั้นบ่ได้จัดรายก๋าน มีกรุงเทพฯ อันนี้ก็มาแจ้งหื้อฮู้ ช่วงนี้อากาศมันเปลี่ยนแล้วก็โควิดก็มาแถมนะ มันเป๋นอันตรายนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นถ้าเฮาจะไปตางเหนือตางใต้ ไปตี้หั้นตี้นี่ กิจกรรมงานหยังก็แล้วแต่ จะไปละ เปิ้นฮ้องกาดอย่าตก ก็คือหื้อใส่แมส ใส่แมส หื้อหลีกเลี่ยงตี้คนหลายๆ เพราะโควิดมันมา มันมาใหม่ ปี้น้องต้านผู้ฟัง มาทำไม ถ้าใผอยู่ใก้หมอก็ไปศึกษากับหมอ ไปถามหมอเปิ้น ถ้าเปิ้นจะหื้อฉีดวัคซีนก็ไปฉีดเหีย เนี่ย อันเนี้ยเป๋นสิ่งตี้เฮาตังหลายจะต้องฮักษาตั๋วเก่า ดูแลตนเอง ตึงยุงลาย ตึงไวรัสโควิด มันมาตวยกั๋นน่ะ ฟ้าฝนนะ กำเดียวตก กำเดียวแดด เนี่ย มันทำหื้อสุขภาพของคนเฮานั้นน่ะ ปรับตั๋วบ่ตัน ปี้น้องต้านฟังนี่ก็ด้วยความเป๋นห่วง ก็มาแจ้งปี้น้องต้านผู้ฟัง วันนี้ก็จะนำเอาสาระสัปปะแหละ ปี้น้องต้านผู้ฟัง มาเล่ามาอู้สู่กั๋นฟัง ตั้งแต่เวลานี้ไป ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มีสำนักงานอยู่ตี้กรุงเทพฯ ช่วงตั้งแต่เป๋นโควิดมาเนี่ย ไปยาก จะไปตางใดก็กั๋ว นั่งรถไปก็กั๋ว นั่งเครื่องไปก็กั๋ว ปี้น้องต้านผู้ฟัง ตั้งแต่ไวรัสมันมาเนี่ย บ้านเฮายังมกอี้น่ะ ในต่างประเทศมันจะขนาดไหนบ่ฮู้ ปี้น้องต้านผู้ฟังลองติดต๋ามข่าวเถอะ บางประเทศน้ำท่วม บางประเทศพายุหมุน ปั๊ดเอาหลังคาล่มไปเป๋นหลังเป๋นหลัง ขนาดรถเก๋งนี่ปิ๋วขึ้นไปตวยบนบ่ เออ แล้วบางประเทศแห้งแล้ง ปี้น้องต้านผู้ฟัง เหมือนกับบ้านเฮาเนี่ย อย่างภาคอีสานเนี่ยหลายพื้นตี้ตี้มันแห้งแล้งอะ เปิ้นหว่านข้าว ปลูกข้าว ขึ้นมาเป๋นศอกป๋ายแล้ว ดินแตกขาบ เพราะอะหยัง มันบ่มีน้ำ มันบ่มีน้ำ เนี่ย ปี้น้องต้านผู้ฟัง อากาศมันเปลี่ยนไปขนาด อากาศมันเปลี่ยนบ่ปอ ภาวะเศรษฐกิจ ปี้น้องต้านผู้ฟัง ภาวะเศรษฐกิจก็แย่เหมือนกั๋นในช่วงเนี้ย อะหยังก็ปูดก็แปง น้ำมันกำเดียวก็ขึ้น กำเดียวก็ลง ลงเหียน้อย เหียวันสองวันกำเดียวขึ้นหมด ขึ้นหำเต้าตั๋ว อันเนี้ยเป๋นสิ่งตี้เฮาตังหลายจะต้องปรับตั๋วเก่า ปรับตั๋วเก่า ปี้น้องต้านผู้ฟัง ก้าไฟก็แปงนะ โอ้ย แปงขนาดเลย จ๋นน่าตกใจ๋ ปี้น้องต้านผู้ฟัง อย่างบ้านของป้อหลวงนี่เสี้ยงเดือนหลายปันอะ 4,000 ป๋ายอะ เกือบจะ 5,000 อะ สถานีแถมสำนัก ปี้น้องต้านผู้ฟัง เพราะว่าก้าไฟมันขึ้นแบบเต้าตั๋วไง เพราะฉะนั้น ในฐานะตี้เฮาเป๋นคนฟังอะ ปี้น้องต้านฟัง อย่างป้อหลวงเป๋นคนอู้ ได้มีโอกาสอู้ก็มาฝากประชาสัมพันธ์ แจ้งปี้น้องต้านผู้ฟังตังหลาย ตี้ปอมีสตางค์ ตี้เฮาจ่อมออมสินไว้บันบาท 2 บาท 4-5 บาทเนี่ย เศษสตางค์ตี้มันเหลือจ่ายในวันนั้น ก็ไปธนาคารเน่อ ปี้น้องต้านผู้ฟัง บ่ต้องไปวัดฝายหิน มันไก๋ ไปธนาคาร เออ ขอโอนสตางค์ทะนุบำรุงสถานีหื้อแม่กำเต๊อะ ไปธนาคารไหนก็ได้ ปี้น้องต้านผู้ฟัง ไปบอกหื้อเปิ้นว่าขอโอนสตางค์บำรุงสถานี เปิ้นจะเอาไปซ่อมบำรุงสถานี สถานีจ๋ำเป๋นต้องซ่อมตึงวัน ปี้น้องต้านผู้ฟัง เสียงมันจะชัดเจน มันจะแจ๋วเนาะ เพราะอากาศมันเปลี่ยน กะเดี่ยวฝนตก กะเดี่ยวแดดออก กะเดี่ยวลมมา ธนาคารกสิกรไทยสาขาถนนสุเทพ บัญชีของสถานีวิทยุ FM 104.50 อยู่ตี้นี่ หมายเลขบัญชี 4712274927 เน่อ ปี้น้องต้านผู้ฟัง ก็เมตต๋า ต๋ามนาบุญ ต๋ามตี้เฮามี ต๋ามก๋ำลังของต้าน คนละเล็กละน้อย ทำบุญร่วมกั๋น ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันปายหน้า บาปบุญคุณและโต้ษเนี่ยมันมี ปี้น้องต้านผู้ฟัง และมันมีจาติหน้า มันมีจาติเนี่ย ใผทำอย่างใดได้อย่างอั้นนะ ใผทำอย่างใดได้อย่างอั้น แล้วมันเวยตวย ถ้าเฮาตั้งใจ๋ทำความดี ตั้งใจ๋ตี้จะแผ่เมตต๋าหื้อแก่คนตังหลาย โดยจิตใจ๋บริสุทธิ์ ตั้งใจ๋ตี้ทำบุญเพื่อทำนุบำรุงสถานี ก็เป๋นมหากุศล เป๋นบุญอันยิ่งใหญ่ ตี้จะนำพาวิถีชีวิตของเฮา หื้ออยู่ดีมีสุข มีข้อคิดจากฝรั่งต้านนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นมาหาบ้านตี้ป้อหลวงเนี่ย มาขอปะตี้บ้าน หื้อคนนำตางมาก่อน ลองไปส่องผ่อลอ ป้อหลวงอยู่บ้านก่อ อยู่เปิ้นมาหา เปิ้นบอกว่า เปิ้นบ่ต้องก๋านเอาชนะ และเปิ้นบ่ต้องก๋านจะพ่ายแพ้ ขอหื้อเปิ้นได้อยู่ดีกิ๋นดี เปิ้นปอใจ๋ละ อยู่แบบสบายใจ๋ สบายใจ๋อยู่แล้ว คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันอยู่ตี้ใจ๋ อันใดตี้เฮาทำไปแล้ว ทำหื้อเฮาม่วนอกม่วนใจ๋ อันนั้นน่ะ ถือว่าประสบความสำเร็จละ บุญก็อย่างเดียวกั๋น ถ้าเฮาทำไปแล้วเฮาเสียดาย ม่วนอกม่วนใจ๋ แล้วเฮาบ่เสียดายจากก๋านกระทำตี้เฮาทำ เป๋นพละ เป๋นมหากุศลตี้ยิ่งใหญ่ ปี้น้องต้านผู้ฟัง ก๋านทำบุญนี่ต้านบ่ต้องกั๋วเสี้ยง บ่ต้องกั๋วเสี้ยง บ่ต้องกั๋วสูญนะ สิ่งตี้เฮาทำด้วยความตั้งใจ๋ ด้วยความบริสุทธิ์ใจ๋ เฮาบ่ได้เบียดเบียนใผมา ทำต๋ามก๋ำลังของเฮา อันนั้นเป๋นหน้าบุญ ตี้จะมาดลบันดาลหื้อเฮานั้นอยู่ดีมีสุข สุขก๋ายสุขใจ๋ มันจะมาตี้ใจ๋นี่ก่อนเปิ้น อันนี้เป๋นสิ่งตี้พิสูจน์มาแล้วนะ ปี้น้องต้านผู้ฟัง เอามาอู้เนี่ย บ่ใจ้ว่าอู้ไปต๋ามหลัก หรืออู้ต๋ามตี้เปิ้นอู้ๆ กั๋น สมัยก่อนเนี่ย เฮายังเกยกึ๊ดเลยว่า เอ๊ะ กูมีตังค์ 100 กูจะไปซื้อนั่นซื้อนี่ก็ได้ไปหั้นละ เอาไปทำบุญเนี่ย 50 บาท มันก็ขาดไปละ เสี้ยงไปละ 50 นี่เนาะ สมัยก่อนนะ ครูบาอาจ๋ารย์เปิ้นบอกว่าทำไปเต๊อะ มันบ่เสียหลาย จักได้สบายในวันปายหน้า เฮาจะมากึ๊ดว่ามันสบายอย่างใดอะ บุญมีไหนบ่ฮู้ ในตี้สุดเฮาก็ลองทำอย่างครูบาอาจ๋ารย์เปิ้นอู้ เฮาเจื้อเปิ้นอะ ปี้น้องต้านผู้ฟัง ด้วยความตี้เฮามีความเคารพเลื่อมใสในตางพุทธศาสนา แล้วเฮาก็ใหญ่น้อยมากับวัด ถ้าเฮาตั้งใจ๋ทำอะ ปี้น้องต้านผู้ฟัง นักน้อยบ่ว่ากั๋น ในตี้สุดเฮาจะปะกับความเจริญรุ่งเรืองในชีวิตของตั๋วเก่า อยู่เย็นเป๋นสุข มีภัยมาเถิง มันก็รอดป๊นไป ปี้น้องต้านผู้ฟัง อุปัทวะกังวลอันตราย สัพพะภัยสัพพะเคราะห์นานาตังหลายตังมวลเนี่ยมันรอด ทำหื้อเฮาอยู่เย็นเป๋นสุข กิ๋นได้นอนหลับ อันนี้เป๋นความสัตย์จริง จากตี้ตั๋วเก่าได้ค้นปะ และปฏิบัติสืบต๋ามมาจ๋นฮอดเถิงวันเนี้ย สมัยก่อนครูบาอาจ๋ารย์นึ่งบอกว่า หื้อทำไปเต๊อะอ้าย แถมน้อยคนตังหลายจะมาหาเฮา เฮายังมากึ๊ดใจ๋ว่ามันจะมาหาเฮาเนี่ยหยัง ก็เฮาบ่ใจ้เป๋นต๋นบุญลอ เฮาเป๋นคนบ้านนะ ใผจะมาหาเฮา มาเถิงวันเนี่ย ปี้น้องต้านผู้ฟัง ก็ได้กิ๋นดีอยู่ดีกับนาบุญ นาบุญตี้เฮาสั่งสมไว้ แล้วเฮาบ่กึ๊ดอิจฉาการ้อนคนนั้นคนนี้ ถ้าใผได้ดีเฮาดีใจ๋ เปิ้นมีรายได้มีอาชีพ เฮาม่วนอกม่วนใจ๋ บางทีมีคนมาถามว่า โอ้ กึ๊ดอะหยังไว้น่ะ เป๋นของเปิ้นหมดอะเนาะ เฮาได้อะหยังพ่อง เฮาได้บุญ เฮาได้บุญ ปี้น้องต้านผู้ฟัง ยิ่งทำหื้อเปิ้นมีอาชีพ ทำหื้อเปิ้นมีรายได้เป๋นหลักเป๋นแหล่ง เปิ้นได้ดีเต้าใด เฮาได้บุญนักเต้านั้น แถมประก๋านนึ่ง เฮาบ่จิบ่าจิแฮง ปี้น้องต้านผู้ฟัง รวมไปเถิงปัจจัยตี้เฮามีเนี่ย อย่างสวนหน้าบ้านของป้อหลวงนะ ถ้าเฮามีโอกาสวันไหนเฮาว่าง เฮาไปขอตัดหญ้า ไปขอถางหญ้า ไปขอลกหญ้า ไปขอตัดฮั้ว ไปเยียะนั่นนี่ เยียะทุกอย่าง เป๋นก๋านออกก๋ำลังก๋าย ปี้น้องต้านผู้ฟัง ทำหื้อเหื่อเฮาออก อย่างเฮาตื่นเจ๊ามาเนี่ย ปกติเฮาจะไปวิ่ง ไปเล่นเนี่ย ไปปั่นรถถีบพ่อง ไปเดินรอบ 700 ปี๋พ่อง ตั้งแต่มีโควิด และตั้งแต่เฮามีน้ำต๋าลสูงเนี่ย หมอก็บอกว่า เออ ออกก๋ำลังได้งั้นอี้ ก็เลยยึดเอากำหมอว่าเนี่ย ออกก๋ำลัง ลักออกก๋ำลังคนเดียว เอาข้าวบกเหียอัน กรรไกรตัดฮั้วเหียอันนะ ต่อมาเปิ้นเอ็นดู เปิ้นก็ซื้อเครื่องตัดหื้อ หันรถตัดหญ้าเปิ้นมี หันหญ้ายาวพ่องบ่ยาวพ่อง เฮาซื้อน้ำมันมาใส่ ปี้น้องต้านผู้ฟัง ตื่นเจ๊ามาตี๋ 5 เฮาบ่เยียะหยัง เฮาไปละ ถ้าเฮาว่าง โอ้ วันนึ่ง ถ้าเฮาบ่เกยเยียะก๋าน เฮาลอเข้าไปเยียะในกำเดียว เหื่อมันนึ่งออก อย่างเฮาอาบน้ำ พอเฮาเยียะ เฮาก็มาอาบน้ำ เปลี่ยนผ้าเปลี่ยนครัว พักผ่อนอีกสักกำนึ่ง ทำหื้อโรคเบาหวาน น้ำต๋าลในเม็ดเลือดลดลงอะ ปี้น้องต้านผู้ฟัง รวมไปเถิงความดันอย่างตังหลายเนี่ย จ๋นหมอบอกว่า แอบไปรักษาตี้ไหนมาเนี่ย ว่าหาเฮาไปรักษา แอบไปรักษา เพราะเฮาออกก๋ำลังก๋าย เฮาจะออกก๋ำลังก๋ายอย่างใดหื้อมันเป๋นประโยชน์อะ ปี้น้องต้านผู้ฟัง ต่อตั๋วเฮาและคนอื่น อันนี้ก็เป๋นเรื่องตี้เอามาอู้หื้อฟัง ตี้เอามาอู้หื้อฟัง นี่ก็ต้องขอกราบขอบพระคุณต้าน สจ. หางดงนั่นน่ะ ส่งไลน์มาว่าฟังรายก๋านอยู่นะ ก็ต้องขอกราบขอบพระคุณปี้น้องต้านคนฟังตังหลาย ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋าเสียสละเวลามานั่งฟังรายก๋านของป้อหลวง ก็เป๋นประจ๋ำทุกวันพฤหัส ปี้น้องต้านผู้ฟัง ตั้งแต่เวลานี้ไปจ๋นเถิง 4 ทุ่ม เวลาหลังจากนั้น ถ้ารายก๋านต่อเปิ้นมาจัด เปิ้นติดภารกิจ ป้อหลวงก็จะอยู่กับปี้น้องต้านฟังไป ถ้ารายก๋านต่อไปเปิ้นมาดำเนินรายก๋านต่อ เฮาก็จะอยู่ตวยกั๋นเป๋นเวลา 1 ชั่วโมง แล้วก็เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง แล้วก็เป๋นประจ๋ำทุกวันอาทิตย์ เวลาบ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง ก็จะได้มาปบปะปี้น้องต้านผู้ฟังเนาะ ถ้าบ่ติดภารกิจหยัง เนื่องจากว่าภารกิจมันหลายอันหลายอย่าง ปี้น้องต้านผู้ฟัง บ่มีเวลาว่าง อยู่แต่บ่ว่าง ต้องแยกก๋านทำงาน เพราะชีวิตมันมีความสัมพันธ์กับอาชีพ โดยเฉพาะป้อหลวงไปเสาเอกเสาโทเนี่ย ไปทำพิธีเปิ้นน่ะ ศาลพระภูมิ พระพรหมป้อหลวงไปหมด บวงสรวง เครื่องสืบชะตา ทำหมด ปี้น้องต้านผู้ฟัง จ๋นบ่มีเวลาว่างยั้ง หลายๆ คนมาติดต่อบ่ได้ก็มี ก็น่าหันใจ๋ เปิ้นตั้งอกตั้งใจ๋มา บางตี้บางแห่งนี่เปิ้นรอจ๋นเฮาว่าง ก็มาจองไว้ จองไว้ จองไว้จ๋นเต๋มเลย ปี้น้องต้านผู้ฟัง เดือนมิถุนานี่เต๋มเลย ลามไปเถิงกรกฎา ลามไปเถิงเดือนสิงหา ส่วนมากเดือนสิงหานั้นจะฮับนักบ่ได้ เพราะว่าต้องเตรียมตั๋วลงกรุงเทพฯ นี่ก็มาอู้หื้อฟัง ก็ปี๋นี้ถือว่าเป๋นปี๋ตี้มีบุญ บุญหนักสังใหญ่ ปี้น้องต้านผู้ฟัง ก็จะได้เป๋นตั๋วแทนของแปดจังหวัดภาคเหนือ กำจะไปก็เฮา ทุกจังหวัดก็จะมีผู้ว่าราชก๋านจังหวัด และหัวหน้าหน่วยงานตี้ฮับผิดชอบประสานเกี่ยวกับงานก๋องทุนแม่ฟ้าดิน ร่วมกั๋นไป ปี๋นี้ก็จะได้เข้าเฝ้าพระบาทสมเด็จพระเจ้าอยู่หัว ปี้น้องต้านผู้ฟัง วันนั้นได้ฮับแจ้งมา ก็จะมีก๋านเตรียมความพร้อมตั้งแต่เดี๋ยวนี้เป๋นต้นไปละ เพราะฉะนั้นในช่วงเดือนสิงหาเนี่ย โอกาสว่างๆ เนี่ยจะมีน้อยตี้สุดอะ ขนาดตึงวันนี้ก็บ่ว่างอยู่แล้วนะ ได้อยู่ แต่ว่าบ่ว่าง ต๋าแตกมาก็ทำงานละ บ่ว่าเมื่อวันเมื่อคืนนะ ปี้น้องต้านผู้ฟัง เฮาจะว่างก็ต๋อนเฮาใค่หลับ นะ ต๋อนเฮาใค่หลับต๋อนนั้นน่ะ โดยเฉพาะก๋านสร้างคนเนี่ย ปี้น้องต้านผู้ฟัง มันยาก มันยาก ยิ่งในปัจจุบันเนี่ย ภาวะเศรษฐกิจมันเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีกับบ้านเฮานะ มันเป๋นไปทั่ว เป๋นไปทั่ว เกือบจะอู้ได้ว่า เดือดร้อนกั๋นไปทั่วโลกนะ บางประเทศตี้กึ๊ดว่า เออ เปิ้นมั่งมูลตุ้นเต้า บางประเทศเนี่ย เปิ้นหื้ออยู่เย็นเป๋นสุข เฮานั้นใค่ไปอยู่จะต๋ายนะ โอ้ เดือดร้อนเนี่ยบ้านเฮา เปิ้นฮ้องว่าเศรษฐกิจพัง ถอยหลังลุล่ม งมงมซวมซวม หลงทิศ ผ่อไปตางใดฮ่อมไหนก็มืดมิด เดือดร้อนกั๋นไปทั่วด้าวอาณา ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า อดทนกั๋นไว้ อย่าได้ลาสา สติปัญญาเอามาจ้วยแก้ ปี้น้องต้านผู้ฟังทุกคนเนี่ยจะหนีปัญหาบ่ได้ เฮาจะแก้ปัญหานั้นได้อย่างใดก็คือใจ๊เวลาเนี่ย สู้กับมัน แล้วก็ใจ๊สติปัญญาของเฮาเนี่ย ปี้น้องต้านผู้ฟัง กึ๊ดนะ กึ๊ด แล้วเอาปัญหานั้นน่ะมาเป๋นบทเรียนนะ มาพิจารณาเถิงเหตุเถิงผลนะ ปี้น้องต้านผู้ฟัง แล้วในตี้สุดน่ะ เฮาจะแก้มันได้ แล้วนั่นจะเป๋นโฮงเฮียนตี้เฮาสามารถจบผ่านมันมาได้เนี่ย เหมือนกับเฮาได้ฮับปริญญา ปี้น้องต้านผู้ฟัง นี่ก็มาอู้ฟัง มาอู้ฟัง คนเฮาเกิดมาย่อมลาพรากปัด ย่อมต๋ายดังอี้กู้คน เกิดเป๋นมนุษย์ไผ บ่ได้ล่องหน เกิดมาเป๋นคน บ่ลอกคาบได้ จ๋ากำสุด สัตว์อยู่ลุ่มใต้ จ๊างม้างัวควายก็แล้ว เป็ดไก่หมูหมาจีวาบ่แคล้ว ก็อยู่บ่ได้สักอัน เมื่อเกิดมาแล้วก็ต๋ายเหมือนกั๋น อายุใผมันสังขารหมิ่นสั้น อันนี้เป๋นกำของคนแต่ก่อนตี้เปิ้นแต่งแต้มเขียนไว้ เพราะฉะนั้นเฮาจะต้องนึกเถิงว่า ปี้น้องต้านผู้ฟัง ในโอกาสตี้เฮาเกิดมาเป๋นคนเนาะ กับเปิ้น เฮาเกิดมาเป๋นคนจาติเนี้ย ซึ่งเฮาฮู้อยู่แล้วว่าทุกคนนั้นน่ะ จะต้องหนีบ่ป๊น และสิ่งตี้ทุกคนบ่ต้องก๋านก็คือ ความตุ๊กข์ ความจ๋นนะ บ่มีใผตี้อยากจ๋น อยากจ๋นอะ ปี้น้องต้านผู้ฟัง ถ้าเฮามีความหมั่นขยัน โดยใจ๊สติปัญญาของเฮาเนี่ย และน้อมนำเอาปรัชญาเศรษฐกิจพอเพียง ของพระบาทสมเด็จเจ้าอยู่หัวรัชกาลตี้ 9 เนี่ยมาใจ๊ ปี้น้องต้านผู้ฟัง มาใจ๊ อยู่แบบพอเพียง ปอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตั๋วได้ เมื่อเฮาได้อะหยังมา เฮาต้องฮู้จักก้าของมัน อันใดตี้เฮาได้มาโดยน้ำพักน้ำแรง ด้วยสติปัญญาของตนเองเนี่ย เฮาจะฮู้จักค่าของมันว่า โอ้ มันได้มายาก เวลาเฮาจะกิ๋นจะใจ๊แบบสุรุ่ยสุร่าย เฮาก็กึ๊ดเถิงเมื่อเวลาตี้เฮาหามัน กว่าเฮาจะได้มันมา ปี้น้องต้านผู้ฟัง อันใดตี้เฮาปอมีอยู่เนี่ย ปี้น้องต้านผู้ฟัง ก็หื้อใจ๊อันนั้นน่ะ ใจ๊ในสิ่งตี้เฮามี เฮาก็ปอใจ๋ในสิ่งตี้เฮามีนะ จะไปกึ๊ดเกินตั๋ว เหมือนกับกำโบราณว่า จะไปขี่ม้าแข่งตะวัน เหีย บุญวาสนาของคนเฮาเนี่ย มันใผผ่อบ่หันนะ ปี้น้องต้านผู้ฟัง ใผผ่อบ่หัน อย่างสมัยก่อนเนี่ย เขามาอู้ฟัง มีคนคนนึ่ง ไปตี้ไหนเขาก็เตะก้นมัน ห้าบ่ดีตบง่อนโล้น ตบง่อนแล้วก็มอบก็มีน่ะ เล่นเปิ้นน่ะ เล่นอย่างเล่นแต๊ เล่นว่าบ่เคารพนับถือ ทั้งๆ ตี้อายุเปิ้นนักละ ละอ่อนรุ่นฮ้องเปิ้นไอ้หมดอะนะ กำโบราณตี้เปิ้นว่า แข่งจ๊างแข่งม้า นาวาตังหลาย แข่งงัวแข่งควาย สมใจ๋เหง้าใบ้ แข่งบุญวาสนา แข่งต๊าบ่ได้ เพราะกรรมนำไปจ่องจัก ต่อมาคนคนนั้นถูกหวยรางวัลตี้ 1 อะ ปี้น้องต้านผู้ฟัง ในสมัยนั้นมันแจ็คพอตตวยอะ ได้หลายสิบล้านอะ เออ ได้หลายสิบล้านอะ ดูเหมือนเป๋น 20-30 ล้านบุกอะ อ๊อดโต้ ปี้น้องต้านผู้ฟัง เปลี่ยนเป๋นจากหน้ามือเป๋นหลังมือเลยแหละ จากหลังมือเป๋นหน้ามือเลยแหละ ปะไหนป้อเลี้ยง ป้อเลี้ยง อี่ป้อ อี่ลุง อี่น้า มันมีหั้นหมด แข่งบุญ แข่งวาสนาเนี่ย แข่งบ่ได้ ต๋ามีหน้าแต๊ ปี้น้องต้านผู้ฟัง แต่เฮาบ่สามารถตี้ผ่อในวันตังหน้าได้ ว่าใผจะเป๋นอย่างใด ใผบ่เป๋นอย่างใด เนี่ย ทุกคนมีศักดิ์ศรี มีค่า มีสติปัญญา มีตี๋น มีมือ มีองค์ประกอบในตั๋วตนครบถ้วน เพราะฉะนั้นเฮาจะต้องฮู้จักค่าของตนเอง และทำตั๋วหื้อเป๋นประโยชน์แก่ตนเอง รวมไปเถิงครอบครัวลูกเต้าเหล่าหลานนะ เหมือนกับกำกำนึ่งตี้มันว่า ตี้ครูบาอาจ๋ารย์เปิ้นอู้ไว้ ว่างัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขายังเอาใจ๊ก๋านได้ จ๋าลุงสุดปุ๋มและไส้ยังกิ๋นได้อิ่มต๊อง ถ้าคนเฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพวก ยังเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยเป๋นผีหลอกได้ ความชั่วหื้อรีบหนี ความดีหื้อรีบใก้ ต๋ายแล้วจื้อเสียงหากอั้นตึงมี อันนี้เป๋นกำบ่าเก่าตี้เปิ้นว่า เปิ้นมาเปรียบเทียบมาหื้อฟัง เนี่ย ถ้าใผนำมากึ๊ด และนำปฏิบัติ อย่างความชั่วหั้นเล่มหนี จะไปใก้มัน ตี้เปิ้นว่าบ่ดีจะไปใก้ ถ้าอันไหนดีๆ เนี่ย ฟั่งเข้าไปหามันเลย ปี้น้องต้านผู้ฟัง เมื่อเฮาเข้าไปหามันน่ะ ปี้น้องต้านผู้ฟัง ความชั่วมันจะมีแต่ความเสียใจ๋อะ โอ้ กูกิ๋นแหนงไป กิ๋นแหนงเหง้าเนี่ย แต่ความดีเนี่ยมันภาคภูมิใจ๋ ปี้น้องต้านผู้ฟัง มันทำหื้อเฮาม่วนอกม่วนใจ๋ กิ๋นได้นอนหลับ ถ้าวันไหนเฮาพลาดเผลอไปทำในสิ่งตี้บ่ดี เอามากึ๊ดใจ๋ วันพูกจะเป๋นเยียะ ก็มันความตุ๊กข์เนี่ย ความตุ๊กข์เนี่ย ปี้น้องต้านผู้ฟัง บ่มีใผอยากจะได้ ทุกคนอยากจะหนีมันไปหื้อไก๋ๆ เพราะความตุ๊กข์นั้น มันทำหื้อหลายอันหลายอย่างเกิดขึ้นกับตั๋วเฮา หลายๆ คนต้องต๋ายนะ ต้องลาต๋าย มัดกังคอตั๋วเก่าต๋ายพ่อง โดดลงน้ำต๋ายพ่อง เพราะหยัง เพราะความตุ๊กข์หมด อันเนี้ย ก็เอามาฝากไว้กับปี้น้องต้านผู้ฟัง เมื่อวันตี้ 18 ตี้ผ่านมาเนี่ย ก็ไปอู้ละอ่อน ตี้ไปอบรมเขา ว่าความดีความบ่ดีเนี่ยอยู่ในตั๋วของเฮานี่หมด ทุกคนมีสติปัญญา ถ้าเฮามีสติ ปี้น้องต้านผู้ฟัง ปัญญามันจะเกิด สิ่งไหนดีบ่ดีเนี่ย เฮาจะฮู้ด้วยตั๋วของเฮาเอง บ่ต้องเอาใผมาสอนอะ เหมือนกับกำคนเฒ่าคนแก่เปิ้นว่าไว้อะ ถ้าเจื้อมันจะดีอะ คนเฮาเนี่ย มันจะดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก มันวอกมาตั้งแต่น้อย แสดงว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันจะดีบ่ดี มันอยู่ตี้พฤติกรรม และก็สิ่งแวดล้อม ในฐานะตี้เฮาเป๋นคนใหญ่ โดยเฉพาะรายก๋านอย่างเนี้ย รายก๋านธรรมะ รายก๋านอะหยังหมู่เนี่ย ละอ่อนมันตึงบ่ฟัง เฮาผู้สูงอายุเนี่ยจะฟัง เฮาก็ไปผสมผสานกับประสบการณ์ตี้มันผ่านมา ปี้น้องต้านผู้ฟัง แล้วเอามาผสมผสานกั๋น บอกหื้อละอ่อนเขา ต้องทำตั๋วเฮาเนี่ยหื้อเป๋นแบบเขาก่อนนะ เป๋นแบบเขาแล้วสั่งสอนเขาไป เพราะเฮาบ่ได้อยู่ตวยเขา ถ้าฮอดเขาต๋าย ในตี้สุด เฮาอาจจะต๋ายก่อนเขา งี้เป๋นต้น ก๋านมีลูกมีหลาน มีญาติกาปี้น้องเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องดูแลกั๋น เพราะเฮาเป๋นญาติกั๋น ยิ่งเฮาอยู่ตวยกั๋นในสังคมชุมชนเนี่ย ตี้เฮาได้ปะได้ปบ ได้ไปกิ๋นไปตาน ได้ไปหั้นไปนี่ ร่วมกั๋น แม้กระทั่งก๋านฟังวิทยุเนี่ย เฮาบ่ได้ฮู้จักกั๋นมาก่อน แต่เฮาก็ได้ฟังเสียงน้ำเลียงเสียงปาก ได้ติดต๋ามรายก๋าน ถือว่าเฮาได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ ปี้น้องต้านผู้ฟัง เกิดมาจาตินี้เฮาเลยได้มาปะมาปบ ซึ่งกั๋นและกั๋น อันเนี้ย ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมา จาตินี้ภพนี้ เฮาจะต้องบ่ได้ปะได้ปบกั๋น อันนี้ถือว่าเฮาตังหลายนั้นเป๋นเสมือนปี้น้อง ร่วมจาติศาสนา ใก้จะเข้าพรรษาละ ปี้น้องต้านผู้ฟัง วันตี้ 1 สิงหานี้ ก็จะเข้าพรรษาละ ตะกี้อู้เถิงฝรั่ง เปิ้นมาแอ่วหาถามว่า เอ๊ะ จะเข้าพรรษาวันตี้หยัง ก็เลยเอาปฏิทินมาหื้อแก่ผ่อ เปิ้นอู้ไทยได้เนาะ เฮียนภาษาไทย ว่าวันตี้ 1 เมษา เออ วันตี้ 1 สิงหา กั้งหาเมษาตี้ๆ วันตี้ 1 สิงหาเนาะ เป๋นวันเข้าพรรษา ตี้ปี้น้องศรัทธา ตายกตายิกา ศรัทธาสันนิบาตตานข้าวจะไปทำบุญตักบาตรกั๋นตี้วัด บางผู้บางต้านไปนอนจ๋ำศีลภาวนา ฟังเตสน์ฟังธรรมกั๋นตี้วัด ถือศีลห้า บางผู้บางต้านเปิ้นก็ถือศีลแปดเนาะ สำหรับคนตี้บ่ไปนอนวัด มาเจ๊าไปทำบุญตักบาตรปิ๊กมาบ้าน ถ้าเปิ้นบ่ติดภารกิจอะหยัง กิ๋นข้าวน้ำข้าวงายเสร็จเรียบร้อย ประมาณสัก 11 โมงหรือว่าเตี้ยง เปิ้นก็แต่งตั๋วไปวัดหำเปื้อไปฟังเตสน์ ตลอดก๋านพรรษา ก็อู้ฝรั่งฟัง เปิ้นก็ว่า เออ อั้นก็ดีละ จะตานเตียนว่ะ เฮ้ย ขนาดฝรั่งนะ ปี้น้องต้านฟัง เปิ้นจะมาตานเตียน แต่วัดไหนเปิ้นบอก เฮาก็เลยว่า โอ้ ดีก่ะ ก๋านทำบุญมันตึงดี มันจะทำเฮาอยู่ดีมีสุข นี่เนาะ อู้กำง่ายๆ หื้อเปิ้นฟัง แล้วมันก็มีแต๊นะ มันมีผลนะ ปี้น้องต้านผู้ฟัง กึ๊ดดีทำดีอะ ทำดีก็ได้ดีอะ แต่มันจ๊า มันจ๊าหน้อย ปี้น้องต้านผู้ฟัง โอ้ กว่าผลมันจะออกมานี่ เฮาเป๋นเหวเป๋นฟูไปจัดเมินนะ อันนี้เป๋นความจริงนะ ปี้น้องต้านผู้ฟัง แล้วมันมีผลไปเถิงตระกูลมูลเหง้า เถิงลูกเต้าเหล่าหลานเน่อ ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาตั้งใจ๋ทำเนี่ย นอกจากมันเป๋นแบบแล้วมันได้บุญ ใค่มั่งใค่มี หรือใค่เป๋นเศรษฐี ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า หื้อหมั่นกึ๊ดหมั่นสร้าง หื้อหมั่นขยันในก๋านทำมาหากิ๋น อะหยังก็จ้างตี้มันสามารถทำหื้อเฮาได้สตางค์อะ ปี้น้องต้านผู้ฟัง จะได้นักได้น้อยจะไปกึ๊ด จะไปกึ๊ดว่ากูจะต้องรวย กูจะต้องได้วันนั้นได้ กูจะต้องมีอันนั้นอันนี้ จะไปกึ๊ด เพราะถ้าเฮากึ๊ดแล้วมันบ่ได้อะ มันจะทำเฮาเสียก๋ำลังใจ๋ ก็อยู่ไปทำไปเยียะไป ปี้น้องต้านผู้ฟัง แล้วสักวันนึ่ง ต้านจะประสบความสำเร็จในชีวิต ความสำเร็จในชีวิตตี้ว่านี้มันจะเกิดขึ้น เพราะเฮามีความขยันหมั่นเพียร จ้างกิ๋นจ้างใจ๊นะ และเฮามีจิตใจ๋อันบริสุทธิ์ ถ้าใผได้ดีเฮาก็ยินดีกับเปิ้น ถ้าใผตกตุ๊กข์ได้ยาก เฮาก็พลอยตุ๊กข์พลอยยากไปตวย ประก๋านสำคัญนะ ก่อนนอนนะ ปี้น้องต้านผู้ฟังจะไปลืม ไหว้พระก่อนนอน มีหลายคนถามว่า ไหว้พระก่อนนอนแล้วมันได้หยังวะ เฮาก็เลยตอบว่า เออ ลองเยียะผ่อเต๊อะ นึ่ง บ่ฝันฮ้าย สอง อันฮ้ายอันขาดบ่มาเกิดกับเฮา หลับดี สุขภาพแข็งแรงสมบูรณ์ หน้าจุ่มตลอดแหละ ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะอยู่ในวัยหยังฐานะใด กำบ่าเก่าโบราณเปิ้นว่า นะ ตื่นเจ๊ามาเฮาต้องล้างหน้าอะ หมายถึงว่าสิ่งตี้มันบ่ดีอะ เฮาเก็บไว้ในใจ๋เฮาปุ้น จะไปเอาออกมาตังหน้า เออ ล้างมันทิ้งออกไป เพราะฉะนั้นก่อนจะนอน ปี้น้องต้านผู้ฟัง กำเดียวเนี่ยมันดึกแล้ว กำเดียวเนี่ยจะ 4 ทุ่มแล้ว ถ้าใผจะนอน นั่งป้อละแม่งามๆ เสร็จก๋านเสร็จงานแล้ว เฮาจะนอนแล้วนะ ก็ไหว้พระ ไหว้พระ แผ่เมตตาจิต ใจ๊เวลาสักนาที 2 นาทีเต้านั้นนะ ว่าขออุทิศส่วนบุญตี้ข้าพเจ้าได้ปฏิบัติ ในวินาทีนี้ ในเวลานี้ จงสำเร็จผลไปเถิงสรรพสิ่งตังหลายตังมวล เจ้ากรรมเจ้าเวรตี้มีจีวิต และตี้บ่มีจีวิต หื้อได้ฮับความสุขมากั๋นทั่วหน้า เอาง่ายๆ ปี้น้องต้านผู้ฟัง แล้วต้านจะประสบความสำเร็จ นึ่ง ทำหื้อเฮาหลับได้ คลายความกังวล ลองทำบ่เต๊อะ บางคนนี่กึ๊ดอะหยังบ่ตก มือก่ายหน้าผาก มือก่ายหน้าผากอยู่หั้นน่ะ นอนตี้ไหนก็มือก่ายหน้าผาก มันกึ๊ดอะหยังบ่ตกเนี่ย ก๋านตี้เอามือก่ายหน้าผากเนี่ย ปี้น้องต้านผู้ฟัง เฮามาลองผ่อหลายเตื้อแล้ว โอ้ มันฮู้สึกมันอย่างใด มันเบาใจ๋อะ นะ แต่หมอเปิ้นบอกมันบ่ดีเน่อ มันไปกดทับเส้นเลือดฝอยนะ ทำหื้อประสาทเนี่ย ทำงานได้บ่เต๋มตี้ เนี่ย เนี่ย ปี้น้องต้านผู้ฟัง ก็ฟังไว้ใจ้ว่า ยกใส่บ่าแบกหามเนาะ อันนี้ก็มาฝากเน่อ ปี้น้องต้านผู้ฟัง เป๋นประสบก๋ารณ์ตี้ฮู้ๆ มาก็มาเล่าอู้ต่อ อ่ะ มาฟังค่าวเหียสักบท กลอนกำจ๋าอัตต๋าแรกเก๊า จักห้ามเถิงคนเฒ่าสี่จ๋ำพวกตวยกั๋น เปิ้นเขียนบอกไว้ตั๋วข้าได้หัน เลยเก็บมาลำพันเป๋นสารค่าวซ้อย พร้อมขยายใจ๋ความเป่งป้อย หื้อต้านคนฟังทราบฮู้ เปื้อหื้อเป๋นหลักเหมือนปักกระตู้ ล้อมต้งน้อยล้อมนา นึ่งคือเฒ่าแฮ้ง สองคือเฒ่ากา สามคือเฒ่าปาลา หมาเห่าสุดบ้าน คุกเข่าเฒ่าดีนับเป๋นสี่ต้าน นักปราชญ์โบราณกล่าวไว้ เฒ่าแฮ้งนั้นเหยขี้ก๊าแต๊ไซ้ หันแก่ปุ๋มไส้ปุจจา ฮู้ข่าวจิ๊นตี้ไหนไปหา เรื่องวัดเรื่องวาบ่สนใจ๋เข้า ได้กิ๋นกับใผใจ๋ในคนเฒ่า ก็อวดชมเชยบ่ยั้ง สู้ๆ หัวๆ ลืมวันม้วยม้าง เห็นแก่ลาภลู่ครัวใน เฒ่ากานั้นเล่าบ่ใจ้ใผไหน เป๋นเฒ่าจันไรหุมป๋าบวกห้วย ฮู้ข่าวปานไหนต้องไปร่วมด้วย ตึงกิ๋นตึงทำสะปะ ซุ่มซ่อนแห่จ๋ำกัมมะฐานะ เป๋นตี้จั้งปาไป เหมือนนกเฝ้าน้ำบ่ห่างกาไก๋ หลังเป๋นขี้ไค หม่นเหมือนควายน้อย เรื่องวัดเรื่องวาบ่ปาใจ๋ห้อย เขาเกิดมาดำมืดมิด ส่วนเฒ่าปาลาเป๋นเฒ่าน้ำปิ๊ด เต้าใดเต้ากั๋น ได้กิ๋นตึงวัน ชอบใจ๋คนเฒ่า ฮู้ข่าวมีไหนสุราน้ำเหล้า ไหลตั๋วไปจูบ่ก๊าน กั้นเมาเหล้ามาผ่อเหื่อหัวล้าน เหมือนน้ำห้วยยามหนอง หันสาวทำยิ้ม ต๋าหม่นต๋าหมอง เตียวต๋ามก๋างกอง หมาเห่าตวยก้น เยียะใค่ฮ้องเพลงเสียงดังป้นบ้าน เป๋นเฒ่าต๋งเต๋งนักเลงเจ้าชู้ ชอบเมาสาวน้อยปันวาย อันเฒ่าอย่างนี้เปิ้นฮ้องเฒ่าสิบเฒ่าหาย เป๋นเฒ่าบ่ดายโมฆะเป่าจ้อย เสียทีตี้เกิดมาปะพระยอดสร้อย บ่เอาศีลธรรมห่มตุ้ม ปาปะกรรมฮำตวยลุ่มๆ บ่กึ๊ดฮอดฮ้องหวั่นไหว เปื้อจะกึ๊ดฮู้ก็ปอจะดีต๋าย จตุรบายเปิดประตู๋ไว้ถ้า คุกเข่าเฒ่าดีศีลธรรมจุมหน้า เปิ้นไขวาตาบอกไว้ เฒ่านี้มีศีลมีธรรมแต๊ไซ้ กราบไหว้ปู๋จา เป๋นร่มโพธิ์ไทรกิ่งไกล กิ่งใบบ่ลู่ ลูกหลานอยู่ในร่มปื้น เอากรรมฐานสำราญคึกคื้น ผิวผ่องหน้าใจ๋บาน คนเฒ่าอย่างนี้ตี้เฮาต้องก๋านหื้ออยู่ยืนนาน ภิบาลปกเกล้า ปี้น้องต้านผู้ฟังเนี่ย ใก้จะเข้าพรรษาละ วันตี้ 1 สิงหาคม ก็เป๋นวันเข้าพรรษา แล้วในปี๋เนี้ย ปี้น้องต้านผู้ฟัง ป้อหลวงก็มีโครงก๋านจะไปเยี่ยมคนนอนวัด ปฏิบัติศีลธรรม ฟังเตสน์ฟังธรรม ในสมัยก่อน หลายๆ คนเปิ้นจะถือศีลแปด เปิ้นจะไปนอนวัดสองคืน จะไปนอนวัดวันโกน ก็คือวันดา เปิ้นถือศีลแปดเนาะ วันดาเมื่อแลงเปิ้นจะไปฮับศีลแปดละ ฟังเตสน์ฟังธรรมเสร็จ ในวันพระเปิ้นจะเข้ากรรมฐานกั๋น ก็ใจ๊เวลาเหมิน ทำหื้อใจ๋เป๋นสมาธิ และสำหรับผู้ตี้ถือศีลห้า เจ๊าวันพระเปิ้นก็จะไปละ เปิ้นลวดละ หรือบ่อั้นก็ปิ๊กมาอาบน้ำ แล้วก็ปิ๊กไปวัดแถม ยี่เป๋นต้น ถือศีลห้า ตลอดก๋านพรรษา ปี้น้องต้านผู้ฟัง เปิ้นจะไปวัดปฏิบัติศีลภาวนากั๋น โดยใจ๊เวลาต๋ามสมควร และสำหรับต้านตี้มีภารกิจเนี่ย จักจวนลูกเต้าเหล่าหลานไป ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่นำเขา เขาตึงบ่เยียะ ทำไปเต๊อะ แล้วความสุขก๋ายสุขใจ๋จักบังเกิดขึ้นกับเฮาตังหลาย ต๋อนนี้ป้อหลวงก็ก่ำลังสำรวจว่าจะไปวัดไหนดี เฮาบ่จ๋ำกัดว่าวัดนั้นจะอยู่ในเขตไหนนะ ในฐานะตี้เฮาเป๋นศรัทธาจาวพุทธเนี่ย เป๋นศรัทธาตายกตายิกา เฮาไปได้ทุกวัดอะ ปี้น้องต้านผู้ฟัง วัดตี้เปิ้นต้องก๋าน โดยเฉพาะจะไปรอบนอกเน่อ จะไปรอบนอก ไปรอบนอกตี้มันห่างไก๋ความเจริญนะ จะไปหื้อก๋ำลังใจ๋ จะไปเยี่ยมป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย จะไปเวลาไหนนั้นได้แจ้งนำกำนึ่ง แล้ววัดตี้เฮาจะไปเนี่ยก็บ่ต้องเตรียมก๋านต้อนฮับอะหยังสักอย่าง อยู่อย่างใดอย่างอั้น เฮาจะไปแอ่วหา พร้อมกับสื่อ ปี้น้องต้านผู้ฟัง จะไปประชาสัมพันธ์หื้อกับต้าน จะนำเอาประวัติของวัดบ้านของต้านนั้นไปเผยแผ่ไปทั่ว ถ้ามีโอกาสตี้ถ่ายทอดได้ก็จะอัดเอาเสียงมาออกอากาศ หื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น วัดไหนตี้มีความสนใจ๋จะหื้อไปก็ประสานมาได้ ในขณะตี้จัดรายก๋านต้านสามารถโทรมาได้ ตี้หมายเลขโทรศัพท์ 053 110 638 และสำหรับมือถือของป้อหลวง 081 706 5056 อันเนี้ยมันเป๋นเบอร์ไลน์ตวย ปี้น้องต้านผู้ฟัง ถ้าโทรมาบ่ติด ฮับบ่ได้ เตื้อเฮามีแขก เตื้อเฮาก่ำลังไปทำพิธีอันนั้นนี่ เตื้อก่ำลังติดภารกิจประชุมเอย เป๋นวิทยากรพ่อง ต้านก็ส่งไลน์มา ส่งข้อความมาละไว้ แล้วถ้าป้อหลวงมีโอกาสก็จะตอบ หรือว่าจะโทรปิ๊กไป อย่างนี้เป๋นต้น บางเตื้อบางทีติดเป๋นวิทยากรก่ำลังบรรยายอะ หรือบางทีก่ำลังเข้ารายก๋าน แต่ขณะตี้เข้ารายก๋านเนี่ย ต้านสามารถโทรมาได้ตี้ 053 110 638 หื้อโทรเฉพาะช่วงตี้จัดรายก๋าน ถ้าออกจากรายก๋านแล้วบ่ต้องโทรเน่อ เพราะมันบ่มีใผฮับ มันจะเข้าแฟกซ์ ต้านจะเสียสตางค์บ่ดาย อันนี้ก็มาแจ้งหื้อฮู้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง หลังสวนสัตว์ ปี้น้องต้านผู้ฟัง เป๋นเจ้าของสถานีวิทยุเหมือนกั๋นกู้คน เฮาจะต้องจ้วยกั๋นเน่อ ปี้น้องต้านผู้ฟัง ทะนุบำรุงสถานี ถ้าบ่อั้นเสียงมันจะโซ่ๆ ซ่าๆ ถ้าบ่ได้ทะนุบำรุงต๋ามก๋ำลังของใผของมัน หรือว่าปี้น้องคนฟังจะฮอมสตางค์วันบาท 2 บาทแล้วแต่ เอาใส่กระปุกไว้ เงินตี้ต้านมันเศษเป๋นเดือนเป๋นหยัง เอาใส่กระปุกไว้ พอสิ้นเดือนก็มาแกะแล้วก็ไปตี้ธนาคาร ธนาคารไหนก็ได้ ปี้น้องต้านผู้ฟัง ไปบอกเปิ้นว่าขอโอนสตางค์เปื้อไปทะนุบำรุงสถานี เตรียมจดหำรอบนึ่งจะบอก ธนาคารกสิกรไทย สาขาถนนสุเทพ เลขบัญชีสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ซึ่งเป๋นสถานีของปี้น้องคนฟัง หมายเลขบัญชี 4712274927 เน่อ ปี้น้องต้านผู้ฟัง ต้านก็ไปติดต่อได้ หรือถ้ามีโอกาสในช่วงเทศกาลพรรษา ต้านจะไปแวะตี้วัดฝายหิน ถ้าเฮามีรถไปคนเดียวมันสะดวก แต่ถ้าเฮาไปขึ้นรถสองแถวมันยากหน้อย เพราะเวลาเปิ้นไปส่งเฮาแล้วขาปิ๊กเปิ้นบ่ได้ คนโดยสารเขาไปฮ้อง เขาจะเอาแปงอะ ราคามันจะแปง ไปส่งก้าเฮาเนี่ยเนาะ ถ้าเฮามีรถเฮาไปแวะคนเดียวได้ ไปได้ทุกเวลา ในกรณีตี้ต้านไปบริจาคปัจจัยผ่านบัญชีธนาคาร ถ้าเป๋นไปได้ก็แจ้งมา จะขอใบอนุโมทนา หรือว่าจะหื้อประชาสัมพันธ์ ป่าวหื้อเตวบุตรเตวดาปี้น้องต้านผู้ฟัง หื้อเปิ้นได้ฮู้ เปิ้นจะได้อนุโมทนาสาธุสาธุ อันใดก็ต๋ามปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ทำด้วยความบริสุทธิ์ใจ๋ของเฮาเนี่ย มันจะเกิดผล บางอย่างมันเป๋นเคล็ด มันเป๋นเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง เป๋นเส้นผมบังภูเขา หลายๆ อย่างตี้เฮาบ่เจื้อก็ลบหลู่บ่ได้น่ะ ปี้น้องต้านผู้ฟัง ลบหลู่บ่ได้ อันนี้ก็เอามาฝากนะ อันนี้ก็เป๋นรายก๋านตี้นำเอาสาระสะปะร้อยอันปันเรื่องเน่อ ปี้น้องต้านผู้ฟัง มาเล่ามาอู้สู่กั๋นฟัง มีสาระพ่อง บ่มีสาระพ่องก็อดใจ๋ฟังไป เพราะเปิ้นหื้อเวลาชั่วโมงเนาะ วันนี้ทีแรกว่าจะเอาค่าวจ๊อยมาจ๊อยหื้อฟัง แต่ว่าก็ทำบ่ได้ เอาไว้เวลานักๆ อย่างวันเสาร์หรือวันอาทิตย์ ก้อยมาปะกั๋น ก็จะนำเอาค่าวเอาหยังตี้เกาไว้ เตรียมไว้ มาอ่านมาจ๊อยหื้อฟังนะ วันนี้เวลามันน้อย ตะกี้ก็สงสัยว่า เอ๊ะ สถานีน่าจะมีก๋านถ่ายทอดเนาะ ว่าปรากฏว่ามีเนาะ ก็ต้องขอขอบพระคุณต้านผู้อำนวยการสถานีตี้เข้ามาอยู่ในเครื่องของป้อหลวงเนี่ยเนาะ จิตใจ๋คนมนุษย์ยากสุดหยั่งเถิง บางเตื้อผ่อตังนอกเซิ่งตึง แต๊ตังในดีถี่ถ้อย จับใส่บางคนตังนอกสดใส ตังในจื้นจ๊อย ต้องหมั่นแยงกอยผ่อพิษ ใสนอกสดใน หากคบได้เป๋นมิตร จีวิตจักได้ก๋ำไร ในนอกมืดมิด ใก้ชิดกับใผ ปาหื้อเป๋นภัย เต้าหงายล้มคว่ำ เต้าหงายล้มคว่ำ ล้มคว่ำ คนตี้คบบ่ได้ เปิ้นว่าเป๋นคนตี้บ่ดีคบ อันนี้ก็มาฝากไว้ตี้อี้ก่อนเน่อ ปี้น้องต้านผู้ฟัง เวลาหมดละ ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนฟังกู้ต้านกิ๋นได้นอนหลับ มีความสุขมากั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ